러빌로와 줄리엔 말퓨리엄! 그 상대는 로밀로와 줄리엔! 당신은 대체 누구시기에 절 이리도 괴롭히나요? 네가 대자연을 수호하겠다 기어코 나를 환하게 하는구나 그렇다면 받아라 애송이 난 어딜가? 기사가 될 거에요 오늘은 뭘 사냥해 볼까? 하나 잡고! 하나 잡고! 이 자과를 뒤머리 위에다! 자녀는 위하여 하나 잡고! 자녀는 위하여 무슨 일이냐? 도망가요! 내 나무는 어디 있어? 야! 잡아봐! 하나 잡고! 정다운 밤이시여 어서와서 나의 로밀로를 돌려주소서 고통은 나를 부른다 대지 모신께서 나를 바꾸시다 우리 가름으로 쏴주지 가름으로 쏴주지 주의가 롱! 정다운 밤이 정다운 밤이 정다운 밤이 정다운 밤이 아, 달콤한 슬픔이야 당연해, 희 내 사랑을 위하여 진실이 제 방패입니다 여긴 우리 숲이야 오늘은 뭘 사냥해 볼까 당연한 희 진실이 제 방패입니다 사랑은, 달콤한 슬픔이야 내 사랑을 위하여 도끼를 휘둘 시간 난 그 무엇도 두렵지 지안타, 지완 빼고 하나 잡고 도토리 받아라 내 사랑을 위하여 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 사인을 해달라고 내 사랑을 위하여 내 사랑을 위하여 내 사랑을 위하여 나무들의 뜻을 봐 이 사과를 비머리 배봐 진실이 제 방패입니다 대지 모신께서는 좀 바쁘시다 보니 너맞아 너맞아 깔끔한 슬픔이여 내 사랑을 위하여 고통이 나를 부른다 난 언젠가 기사가 될 거예요 무럭무럭 잘하냐 로우 밀러 당신께 축배를 일목이 끝났습니다 이제 두 개가 남았습니다 다행이다 다행이다 감사합니다.